Hi friends, welcome to GMK Tutorials. Now we are going to continue our discussion on Nike's product. Okay. So for this, first of all, we have to know about what is meant by Nike's product or how we are going to mapping this. So generally, contours are different types. This is nothing but generally contour number one. Okay. So this is also one more representation of the contour. So this is nothing but these are the three cases for Nike's contour. Actually, this contour represents the omega is equal 0 to infinity, omega is equal minus infinity. It can be treated as a section 1, section 2, section 3. Okay, this is the only analysis. In this case, the contour direction is always mostly taken in the clockwise direction only. Okay, contour is nothing but a closed loop simply. Contour is nothing but a closed loop. Okay, so in this case, every point will be taken, that point will be existing. That can be differentiated just as a value and find it also. That is contour instructor. So in this case, that will be case. This is also pole at origin. Okay. If pole at origin for same contour is in this direction. Okay, now this is also same consideration, section 1, section 2, section 3, section 4. Okay. So here 0 to infinity, 0 to minus infinity. Okay. So 0 to infinity is indirectly means it is a polar plot. Okay, mapping of this plane into GH plane, when the omega value from 0 to infinite means that it is simply polar plot. This section represents 0 to minus infinity, it is nothing but opposite this one. This is generally called the inverse polar. Okay, this one is generally called the polar plot. Opposite to this one is the inverse polar plot just only. So the distance from this point to this is generally called the r into e power j theta. It is equal to semi-circle formula. Okay, here r approaches to infinite means that it is an infinite radian. Sir, why you are considering this contour is only right direction, only right side means that our interest is we have to find out the number of poles or zeros in the located in the right half side only. That is our basic intention. Then only we can describe the stability of the system. That's why we are taking contour in right side only. At the same time, it is also having some small semi-circle with the radius of small r into e power j theta. Okay, so in this case there will be some limits will be there. Here limit r value approaches to 0, that's why it is a small circle of radius approaches to 0. Here the radius is approaches to infinite, r value is approaches to infinite. In case poles are located in the imaginary axis, at that time also the contour cannot pass into the corresponding points. Vice means that suppose if you are taking g of s into h of s value is equal to 1 by s into s plus 2. Let me take this is the generalized equation. Okay, this plane is mapping to gh plane, that is nothing but g of j omega, h of j omega is equal to 1 divided by j omega into j omega plus 2. That is a basic equation. Right? Suppose when the omega s value is equal to 0, or maybe omega value is equal to 0. Suppose s is equal to j omega, right? So when omega value is equal to 0 means if you are substituting omega is equal to 0 in this place, obviously this complete term is equal to infinity. Yes sir. That means that in case of the S plane, there is a value at S is equal to 0, it cannot be mapped in the GH plane, that may be approaches to infinite. We cannot determine the location of that pole. The pole which can be defined at a particular S plane is generally called as analytic function in Chapter. And the plane is complete contour in Chapter, complete in the point in the omega different values is for equal substitution chase, and the defined shape of finite value existence at the అలాంటి పాయింట్స్ అన్నింటినీ యాడ్ చేసుకుంటే ఫామ్ అయ్యేది కాంటూర్ అని చెప్తాం. ఓకేనా, అంటే డిఫరెంట్ వాల్యూస్ ఆఫ్ ఎస్ వాల్యూస్ అన్నింటినీ ఇట్లా సబ్స్టిట్యూషన్ చేసుకుంటూ ఉంటే ఒక పాయింట్ డిఫైన్ చేస్తాం, దానికి ఒక కంప్లీట్ క్లోజ్గా ఫామ్ ఉంటుంది.
దాన్ని కాంటూర్ అని చెప్తాం అన్నమాట. ఈ కాంటూర్ ని మనం తీసుకెళ్ళి సబ్స్టిట్యూషన్ చేస్తే ఇలా ప్రాబ్లం వస్తుంది అంటున్నాం. దట్స్ వై ఈ పాయింట్స్ దగ్గర ఈ కర్వ్ అనేది మూవ్ కాదు, ఎందుకంటే అలా వెళ్ళిందంటే ఆబ్వియస్లీ దట్ వాల్యూస్ ఇక్కడ అన్డిఫైన్డ్ అవుతుంది, అందువల్ల పక్కకి వెళ్తుంది. దిస్ ఇస్ జనరలీ కాల్స్ బైపాస్ అని చెప్తాం, పక్కగా వెళ్ళండి. ఓకే, సో దిస్ ఇస్ ఆల్సో కేల్స్, అంటే డిఫరెంట్ పోల్స్ అనేవి ఇమాజినరీ యాక్సిస్ లో ఉన్న ఆ పాయింట్స్ దగ్గర కూడా అది పోల్ అనేది మూవ్ కాదు. ఓకేనా, అందువల్ల ఏమవుతుంది, ఈ పాయింట్స్ మనం ఎక్స్క్లూడ్ చేస్తే ఈ ప్లాట్ డ్రా చేస్తాం. మరి నైక్విస్ ప్లాట్ అంటే ఏమి, ఈ కాంటూర్ తీసుకెళ్ళి జీహెచ్ ప్లేన్ లో మ్యాప్ చేసేదాన్ని నైక్విస్ ప్లాట్ అన్న సింపుల్. ఓకే, ది గ్రాఫ్ ది రిప్రజెంటేషన్ ఆఫ్ ది నైక్విస్ కాంటూర్ ఇన్ ఏ జీహెచ్ ప్లేన్ ఈ జనరల్లీ కాల్స్ ఏ నైక్విస్ ప్లాట్. ఓకేనా, ఈ ప్లాట్ ది ప్లాట్ ఆఫ్ కాంటూర్ ఇన్ జీహెచ్ ప్లేన్ దట్ ఈస్ సింప్లీ కాల్డ్ ఎస్ ఏ నైక్విస్ ప్లాట్ అని చెప్తాం. సో ఆ షేప్స్ అనేవి మారుతూ ఉంటాయి తెలుసు. ఓకే, మీరు ఒక చిన్న ఎగ్జాంపుల్ తీసుకున్నారంటే బేసిక్గా ఇలా ఉంది అనుకోండి, ఇది మేబీ ఎస్ ప్లేన్లో ఉన్న వాల్యూస్, లెట్ ఇట్ బి టేక్ దిస్ పాయింట్ ఇస్ ఈక్వల్ మైనస్ వన్ అనుకున్నాం, జే అనుకోండి, మైనస్ జే అనుకోండి, జస్ట్ ఫర్ సింపుల్ ఎగ్జాంపుల్, దిస్ మేబీ మైనస్ ఫోర్, దిస్ ఈజ్ ఈక్వల్ టు మైనస్ ఫోర్ ప్లస్ జే, దిస్ ఈజ్ ఈక్వల్ టు మైనస్ వన్ ప్లస్ జే, మైనస్ వన్ మైనస్ ఏ, మైనస్ వన్ మైనస్ ఏ. ఓకే, సో ఇప్పుడు నేను ఏమంటున్నాను అంటే వాట్ ఎవర్ ది ట్రాన్స్ఫర్ ఫంక్షన్ ఐ విల్ టేక్ వన్ ట్రాన్స్ఫర్ ఫంక్షన్ జీ ఆఫ్ ఎస్ ఈజ్ ఈక్వల్ టు వన్ బై ఎస్ ఎస్ ఒక ఫంక్షన్ తీసుకున్నాను. ఇప్పుడు ఈ పాయింట్ నేను మ్యాప్ చేయాలి. ఓకే, దట్ ఎస్ వాల్యూ ఈజ్ ఈక్వల్ ఫర్ టైం బీ ఐ విల్ కన్సిడర్ దిస్ వాల్యూ ఎస్ వాల్యూ. ఓకే, దట్ ఈస్ ఈక్వల్ టు వన్ డివైడెడ్ బై మైనస్ ఫోర్ ప్లస్ జే ప్లస్ వన్ ప్లస్ టూ ఈజ్ ఈక్వల్ టు మైనస్ టూ ప్లస్ జీహెచ్ సార్, అంటే ఈ లొకేషన్ ఎక్కడ ఫామ్ అవుతుంది ఇది? సో దిస్ ఈజ్ ఈక్వల్ టు సబ్వేర్ ఎస్, మేము ఇన్ కేస్ ఇఫ్ రిప్రజెంటింగ్ దిస్ వన్ ఇన్ టర్మ్స్ ఆఫ్ జే ఒమేగా ప్లేన్ ఆల్సో దట్ ఈస్ అ మ్యాపింగ్ విల్ బి పాసిబుల్. వెయిట్ ఎ మినిట్, సో దెర్ ఇస్ ఎ పాసిబిలిటీ ఫర్ మ్యాపింగ్ లైక్ జీ, ఇఫ్ యూఆర్ టేకింగ్ జే ఒమేగా ఫార్మేట్ ఆల్సో యూ కెన్ రిప్రజెంట్ దిస్ వన్ అండ్ ఒమేగా వాల్యూ మేక్ వ్యారీ ఫ్రమ్ డిఫరెంట్ వాల్యూస్, దెర్ ఇస్ ఎ పాసిబిలిటీ. సో దట్ మీన్స్ మైనస్ టూ ప్లస్ జే మీన్స్ ఇది ఎక్కడో మైనస్ ప్లస్ ఫోర్ ప్లస్ జే దగ్గర ఉంది. మైనస్ టూ అంటే ఎక్కడ వస్తుంది? మైనస్ టూ అంటే ఎక్కడ వస్తుంది? ఓకేనా, ఈ పాయింట్ లొకేషన్ ఎక్కడ? జే పాజిటివ్ వాల్యూ అంటే మైనస్ టూ ప్లస్ జే సమ్వేర్ ఎల్స్ ఇక్కడ ఎక్కడో రియల్ వాల్యూ ఈ పాయింట్ దగ్గర ఎక్కడ వస్తుందా? ఓకే, అంటే ఇట్లా డిఫరెంట్ వాల్యూస్ అన్నింటినీ తీసుకుంటే మీకు షేప్ అనేది ఇలా ఫామ్ అవుతుంది. యాక్చువల్ ఇక్కడుండే షేప్కి ఇక్కడుండే షేప్కి డిఫరెన్స్ వస్తుంది. ఇవన్నీ ఏంటంటే మనకి నైక్విస్ట్ ఫార్ములా అని చెప్తాం. ఇక్కడ ఉండే దాన్ని బట్టి నెంబర్ ఆఫ్ ఎల్ సర్కిల్మెంట్స్ అంటాం. అంటే ఒకవేళ టూ పోల్స్ కానీ దీని దగ్గర ఉన్నాయంటే నైక్విస్ట్ ఫార్ములాకి వచ్చాక ఈ ఆరిజిన్ దగ్గర ఇవి టూ టైమ్స్ సర్కిల్ అవుతాయి యాంటీ క్లాక్ వైజ్ డైరెక్షన్ పోల్కే. అదే జీరోకైతే వన్ టైం సర్కిల్ అవుతుంది, దీన్ని ఎన్ సర్కిల్మెంట్ అని చెప్తా. ఎందుకు సార్ ఈ ఆరిజిన్కి దీనికి ఎందుకు డిఫరెన్స్ వస్తుందంటే ఈ ఎస్ ప్లేన్లో ఉన్న ఆరిజిన్ అనేది మనం సిఈ ఈక్వేషన్ తీసుకున్న ఆరిజిన్కి డిఫరెన్స్ ఉంటుంది. సిఈ ఈక్వేషన్ అంటే మనకి వన్ ప్లస్ జీఆఫ్ఎస్ అనుకున్నాం కదా, బేసిక్గా ఉన్న మేబీ జీఆఫ్ఎస్ ఇన్ హెచ్ఆఫ్ఎస్ ఇస్ ఈక్వల్ టు జీరో అని అసంప్షన్ తీసుకున్నాం అనుకోండి, వన్ ప్లస్ జీఆఫ్ఎస్ ఇన్ టు హెచ్ఆఫ్ఎస్ వాల్యూ ఏమవుతుంది? దట్ ఈస్ ఈక్వల్ టు ఏమవుతుంది అంటే మైనస్ వన్ కామా జీరో అని చెప్తాం. ఎందుకంటే ఇట్ ఈస్ నథింగ్ బట్ stop subscription.